అండి వెల్కమ్ టు మై ఛానల్. అందరికీ శ్రీ శోభకృత సంవత్సరం ఉగాది శుభాకాంక్షలు అండి. అందరూ కూడా ఈ సంవత్సరం అంతా చాలా హ్యాపీగా ఉండాలి. ఈరోజు మనం వచ్చేసి ఎల్జీలో సైడ్ బై సైడ్ చూద్దామండి. ఇది ఎల్జీలో సైడ్ బై సైడ్ బ్లాక్ గ్లాస్ అండి. ఆ పక్కన ఉన్నది సేమ్ పీస్ అండి. ఇది వచ్చేసి వైట్ గ్లాస్ అండి. ఈ రెండు వచ్చేసి మనకి 676 లీటర్స్ అండి. ఫ్రిడ్జ్ లోపల వచ్చేసి ఇలా ఉంటుందండి. మనకి 3 సెల్ఫ్లు ఇస్తాడు. ఒక సైడ్ ఐస్ మేకర్ ఇచ్చాడు. క్రింద వచ్చేసి డీప్ ఉందండి. ఇందులో ఫ్రిడ్జ్ సెట్టింగ్స్ అవన్నీ కూడా ఒక సైడ్ ఇస్తాడండి. ఫ్రిడ్జ్ వచ్చేసి టోటల్గా ఇలా ఉంటుంది. ఇటు ప్రైజ్ వచ్చేసి మనకి 1,10,000 అలా ఉంటుందండి. ఇది కూడా సేమ్ అండి, వైట్ గ్లాసు, సేమ్ ప్రైస్ అండి. లోపల కూడా సేమ్ ఒకేలా ఉంటుంది. మనకు వచ్చేసి రెండు కూడా ఇన్వర్టర్ కంప్రెషర్ వచ్చాయండి, లెస్ నాయిస్. వచ్చేసి లాయిడ్ పక్కన ఉన్నది పానాసోనిక్ అండి. ఇవన్నీ కూడా పానాసోనిక్. లాయిడ్ ఓపెన్ చేద్దాం. మనకి లాయిడ్ లోపల వచ్చేసి ఇలా ఉంటుందండి. 3 ట్రాక్స్ ఉంటాయి. క్రింద వచ్చేసి డీప్ ఉంది. లోపల వచ్చేసి ఇలా ఉంటుంది. ఇది వచ్చేసి మనకి లాయిడ్ 570 లీటర్స్ అండి. ప్రైజ్ వచ్చేసి 95,000 అలా ఉంటుందండి. పక్కన ఉన్నది పానాసోనిక్ అండి. ఇది వచ్చేసి బ్లాక్ గ్లాసు. ఇది వచ్చేసి సెన్సార్ అండి. మనకి బయట టెంపరేచర్ బట్టి ఆటోమేటిక్గా లోపల కూలింగ్ అనేది సెట్ అయిపోతుంది. లోపల వచ్చేసి ఇలా ఉంటుందండి. క్రింద డీప్ వచ్చింది. ఇది వచ్చేసి మనకి 562 లీటర్స్ అండి. ఈ పక్కన ఉన్నది ఇది కూడా పానాసోనిక్ అండి. ఇది 3 డోర్ అండి. మనకి ఈ పానాసోనిక్ డబుల్ డోర్ సైజ్ కాస్ట్ వచ్చేసి మనకి 90 అలా ఉంటుందండి. ఇది 3 డోర్ అండి. ఇది 85 ఇలా ఉంటుందండి వీటి కాస్ట్. డీప్ అండి. ఇది ఇది వచ్చేసి మనకి 551 లీటర్స్ అండి. మన కాస్ట్ వచ్చేసి 85, 90 అలా ఉంటుందండి. 85 to 90 మధ్యలో ఉంటుంది వీటి కాస్ట్. ఇది కూడా సేమ్ అండి, సెన్సార్తో యూజ్ అవుతుంది. డబల్ డోర్ అండి. ఇది వచ్చేసి పానాసోనిక్లో ఫుల్లీ గ్లాస్ అండి. మనకు సేమ్ ఈ రెండు కూడా డబల్ డోర్ అండి. 476 లీటర్స్ అండి. రెండు కూడా మనకి వీటి ప్రైస్ వచ్చేసి 75,000 అలా ఉంటుందండి. థ్యాంక్ యూ ఫర్ వాచింగ్ అండి. మోర్ వీడియోస్ కోసం ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. వెంటనే పక్కన ఉండే బెల్ ఐకాన్ కూడా టచ్ చేయండి. బాయ్ బాయ్. థ్యాంక్ యూ ఫర్ వాచింగ్.